আসানসোলে 450 কোটি টাকার প্রতারণা, অভিযুক্ত নেতার ছেলে। 450 কোটি টাকার প্রতারণা, বিভিন্ন স্কিমে বেশি অর্থ পাইয়ে দেওয়ার লোভ দেখিয়ে টাকা আদায়, চড়া সুদে টাকা আদায়, রিটার্নের একাধিক প্রকল্পে টাকা জমা, কয়েক হাজার গ্রাহকের প্রথমে লাভ, পরে টাকা ফেরত বন্ধ। অভিযুক্তর বাড়ির সামনে বিক্ষোভ বিনিয়োগকারীদের। অভিযুক্ত তাহসিন আহমেদ সংখ্যালঘু সেলের রাজ্য নেতার ছেলে। मैंने 3 लाख से स्टार्ट किया था शुरू यहाँ देना पैसा, और जनवरी महीने से स्टार्ट किया था तो 1 साल रिटर्न ठीक ही दिया था। ऑलमोस्ट 41 लाख तक मेरा इन्वेस्टमेंट था, जिसमें 33 लाख की कैपिटल इससे ले चुके हैं। अभी मेरा 13 लाख रुपए इसका ड्यू है, जो ओरिजिनल प्रिंसिपल अमाउंट है। और मेरा फेस वैल्यू देख के कई लोगों दिए हैं, उनका पैसा अप्रोक्सीमेट 1 ईयर से अबव है। 400 से 450 करोड़ का यहाँ पर टोटल है। आप लोग से जो वक्त लिए थे उस वक्त पे हम खड़ा नहीं उतर पाए, उसके लिए हम बहुत शर्मिंदा है और आप लोग से हाथ जोड़ के हम उसके लिए माफी मांगते हैं। ये जो वक्त था 20 अक्टूबर का, तो इस पे हम तो किसी का पैसा नहीं दे पाए रहे, उसके लिए हम दिल से शर्मिंदा और फिर से हम आपसे माफी मांगते हैं। নেতার ছেলের প্রতারণা নিয়ে তুঙ্গে তরজা, এক স্যান্ডেলে তোপ শুভেন্দু অধিকারীর, পাল্টা কটাক্ষ তৃণমূলের কুণাল ঘোষের। শুভেন্দুবাবু যদি বলে থাকেন এত কোটি টাকার দুর্নীতি, তাহলে নিশ্চয়ই ওনার কাছে সমস্ত তথ্য প্রমাণ আছে বলেই উনি করেছেন। তাহলে উনি তো কথায় কথায় সিবিআই, ইডি এদের কথা বলেন, উনি তথ্য প্রমাণ নিয়ে সেগুলো এই কেন্দ্রীয় সংস্থার হাতে তুলে দিন। উনি বাজার গরম করছেন কেন বিবৃতি দিয়ে?